హలో బడ్డీస్, ఇక్కడ ఈ దూడలు తింటున్న పచ్చగడ్డి 6 నెలలుగా కుల్లబెట్టినది. దాని వెనుకున్న కథ ఏంటో చెప్తాను రండి. సాధారణంగా రైతులకు ఎల్లకాలం పచ్చగడ్డి దొరకదు కాబట్టి ఇలా పొలంలో పండించుకున్న పచ్చగడ్డిని ముక్కలు ముక్కలుగా మిషన్ ఉపయోగించి కట్ చేస్తారు. అలా పొడి చేసుకున్న పచ్చగడ్డిని ఇలాంటి పెద్ద పెద్ద సంచుల్లో గాలి తగలకుండా స్టోర్ చేసుకుంటారు. ఒక విధంగా చెప్పాలంటే మనం ఊరగాయ పెట్టుకున్నట్లు. ఈ పద్ధతిని సిలేజింగ్ అంటారు. ఈ పద్ధతి ద్వారా స్టోర్ చేసుకున్న పచ్చగడ్డిని సంవత్సరం పొడవునా వాడుకోవచ్చు. ముఖ్యంగా గడ్డి దొరకని సమయంలో ఈ పచ్చగడ్డిని వేసుకుంటే పాడి పశువులు పాలు బాగా ఇస్తాయి. దీనిని గొర్రెలు మేకలు కూడా ఆహారంగా ఇవ్వచ్చు.